অত বড় গাছ, আর মাত্র কুল্লে একটা কাঠল। ওই একটা কাঠল ধরিয়া তো বেড়া লাগাইছে, আর নাইলে তো গুড়িত মারিলাম অনে গাছো। মাইজে তো কইন ফলর গাছ কাটা যায় না, যা রে গাছ, বাঁচি গেলে তুই, আর নাইলে গুড়িত মারিলাম অনে তোমারে। আর গাছেও তো বল পায় কই, কুনু সারও মারলাম না, এমনে কিছু তুমি ফলাও, ও দেখবায়নে। ও ভাই। না, না, ওখানো কইরাম, তুমি এমনে কিছু ফলাও, সার না দিলে অইতো নায়। আর গাছ, ওই তো সুন্দর না, ও তো গাছ দেখা কিলা, ও লো, এটা কিলা লাম্বা অইছে। আচ্ছা, আমি একটা জিনিস বুঝলাম না, তুমি আমারে একটা কথা কও চাই, তুমি কিতা এবারে কামলা বেটা নি? ইখান কইলা কেনে? কিতা লাগি? হ্যাঁ? কিতা লাগি? কিতা লাগি কইতাম না তে? তুমি এই বাড়ির মালিক, আর তুমি যে আস্তা রাত দিন থাকো খালি ঘাস কাটাত, কুনানো কিতা অইছে না অইছে অতা দেখাত। একজন মানুষ যদি আখতা ধরি বাড়িত আইয়া দেখে তোমার এই কামলা অবস্থায়, তাইলে কিতা মনে করবো? ও তো একটা মাত মাতলায় তুমি। তে কিতা মাতলাম? ও একটা মাত মাতলায় নি তুমি। নিজর কাম নিজে করলে কিতা কামলা বেটা অই যিতাম কিতা লাগি? আর তুমি ইতা কই কখন? কই যাইতাম আবার? কলেজো যাইতাম। ও, কলেজো। এটা যে বুঝি না, কলেজো কিলা প্রত্যেক দিন যাওয়া লাগে নি? যাওয়া লাগে তো, যাওয়া লাগে না কেনে তে? ক্লাস না নি আমার? ও, ক্লাসটা বুঝছি। তুমি একদিন ছাতি লই গেলে না নি? ছাতি উতি লাগতো না, তুমি ঘরো যাও, তুমি ঘরো গিয়া একটু রেস্ট লও, যাও। তুমি যেতা লাগাইছো না নি, কিতা কইতাম তোমারে, আমি যাইয়ার গি। যাও, যাও। আচ্ছা। হুনি যাও, হুনি যাও, হুনি যাও। কিতা? যাওয়ার আগে মাস্টরি করিয়া গেলা জামাইর লগে। ওতা করি না, ওতা করি না, ওতা করি না, ইতা করতে গিয়া নিজর কাম নিজে করাম। আল্লাহ মাবুদ, মানুষ লাগাইয়া করাইলিও, তারপর তুমি ঘরো যাও। আচ্ছা, তুমি যাও, যাও, যাও। সকালে আইও। আচ্ছা। কলেজ, ও কলেজর কিতা আমি বুঝমু কিতা? কাম করলে কিতা মানুষ কামলা বেটা অই যায় নি? হ্যাঁ? মাইজে যে কইছইন কাম করতে, আমি একদিন কই, কিন্তু মাইজির লগে তো দরবার লাগাই দিবা, এক দরবার অই যাইবো। কলেজর ছাত্রী আর আমার মাইজিয়ে। আসসালামু আলাইকুম ভাবি। ও বউ, বউ। ভাবি? ওয়ালাইকুম সালাম। ভালা আছইন নি ভাবি? জি ভাই, ভালা আছি। আপনি ভালা নি? আছি আলহামদুলিল্লাহ। কই যিতা ইবাদি? বিষয় কিতা? ভাবি, ইয়াং এগু ফুয়ার লগে। ভাবি, কইলা না দেখি, কুনানো যাইতা আপনে? না ভাই, আমি কলেজো যাইতাম। কলেজো যাইতা নি? ও আচ্ছা, আচ্ছা, আমি তো আপনার কলেজর সামনে দিয়া যাইমু। তে আউক্কা, আমার লগে আউক্কা। জি না ভাই, thank you, আমি সামনে গাড়ি পাইমু, যাইতে পারবো। গাড়ি এই টাইমে এখন পাইতা না ভাবি, এর থাকি বরং আপনে আমার গাড়ি দিয়া আউক্কা, আপনারে আমি নামাইয়া দিলাইমু নে। না, না, না ভাই, আপনে কই যাইতা যাউক্কা গি, আমি যাইমু গি। ওহো ভাবি, আপনে খুব সংকোচ বোধ কররা না রে, আমার লগে যিতা, কিলান বইয়া যিতা? ভাবি, চিন্তা করবা না, দরকার অইলে আমি সামনের সিটো বইয়া যাইমু, আপনে আউক্কা তাইলে। না, না ভাই, আপনে যেতা আসলে মনো কররা, ইতা কিচ্ছু নায়। তে আর সমস্যা কিতা ভাবি? ইখানো আপনে ভাইর লগে যাইতা, তে আর অসুবিধা কিতা? আউক্কা আপনে, আপনে দরকার অইলে পুরাটা সিটো আপনে বইবা নে, কুনু সমস্যা নাই, পিছর সিট খালি আছে ভাবি, আউক্কা, উঠি যাই। আচ্ছা, ঠিক আছে। ভাই, স্টার্ট দিন। কইয়াত ভাইয়া, আপনে আমার লাগি সামনে বইতা কেনে? আউক্কা পিছেদি। না, না ভাবি, সমস্যা নাই, আপনেই বউক্কা পিছে, আমি সামনে বই, বউক্কা। তাই ভাই। আচ্ছা, তে তো ভাবিয়ে কলেজর নাম ধরিয়া আড্ডা মারাত বারইন নায় নি? পার্কো, রিসোর্টো, বাপ রে বাপ। কি টাঙ্কি মারাত যাইরা, নারিং বিরিং, রং ডং, মজায় তাজায়। জিনিস খাইবা লাগি, আচ্ছা, জিনিসটা তো ইলা ছাড়া যাইতো নায়। খবরটা তো হুঁচাইতে অইবো। সিধা জামাই পাইয়া দেখরায় নি, তাইন কিলা সুযোগ ব্যবহার কররা। বেটা তো কলেজর গেটো যাইতো পারতো না কুনু সময়। না, না, খবরটা গিয়া আমারে হুঁচাইতে অইবো। বিষয়টা অত সুজা ছাড়া যাইতো না তাকে। ঘটনাটারে রঙ্গাইয়া বাজারো তুলা লাগবো। আচ্ছা, যাও। কিতা বেটা তেরা মিয়া? তোর কাম শেষ নি? না, কাম পুরা মতে শেষ অইছে না আম্মা। আপনার বৌমায় কইরা। তো শরীর খারাপ নি? না, খারাপ নায় তো। তাপ উঠি গেছে। তাপ উঠছে না, উঠছে না। তো শরীর খারাপ নি? শরীর খারাপ নায় তো। ইলা তো কাম থুইয়া তুই বস না রে বাবা, আমারে তো কিলা কিলা লাগে। কছাইন বৌমায় কিতা কইছে? ও তো ওখান আমি কইতাম আছলাম। তাইন কইছইন, বাড়িত কুনু মানুষ হঠাৎ যদি আয়, আইয়া দেখে আমি ইলা কাম করাম, তে তো আমারে কামলা মনো করবো, বাড়ির কামলা মনো করবো। আমিও চিন্তা করি ভাবনা করি দেখলাম আম্মা, হাছাউ তো, মানষে কামলা মনো করবো আমারে। সোনা মাই গো, বউ ভক্ত অই গেলায় গি নি? এর লাগি রে বাবা কইছলাম তুমারে যে বউরে নানি, বাড়ির বউরে অত শিক্ষিত বানানির দরকার নাই। আজকে তুমারে কামলা বেটা কইছে, কালকে দেখো চাকরি উকরি একটা পাইয়ালে তুমারে কিলাখান। তাইন আমারে কামলা বেটা কইছইন না গো আম্মা। তাইন ইটা কইরা মানষে যখন আখতা আইয়া নানি বাড়ির ভিতরে হামাইবো, আমার ইটা আমি কাম করাম, আমারে কইবো, মানষে কামলা বেটা কইবো। আর হুনো গো আম্মা, সবতা কইলে আমি অশিক্ষিত বেটা, মূর্খ মানব আমি, বুঝছো নি? আমার যদি বউ শিক্ষিত থাকে, তে মন্দ কিতা? আরো বালা তো। বুঝছি রে বাবা, শিক্ষিত বেটি তো দাদারে আধা পরাদি বুঝাই দিছে। হুনো রে বাবা, ইতা বউত শিক্ষিত বেটিন দেখছি, পড়ালেখা করিয়া, চাকরি উকরি করিয়া, বাদে জামাইরে কিতা করে জানো নি? বুড়ি আঙ্গুল দেখায়, বুড়ি আঙ্গুল। তুমারেও দেখাইবো, চিন্তা করিও না। আল্লাহ, তবা, তবা, তবা। ইতা তাইন হুনলে মনো চোট পাইবা। আম্মা, তাইন তো অন্য বউ অকলর লাখান নায়। না। নায় নি? না। বাবারে হুনো, বউরে লইয়া অত আড়াই বড়াই করিও না। ইতা কত বউয়াইন দেখছি শিক্ষিত, আর বাদে কিতা করইন, পড়ালেখা শেষ করিয়া চাকরি চুকরি পাইয়া যে কিতা করইন, ইতা দেখা আছে। হুনো, আউরর বান আছে না নি, আর বউ, ইতা ছুটতে সময় লাগে না। ছি, তবা। আমারে তবা করাইতে করাইতে পারে ফেনা ফেনা ছুটাই ফেলাইতাম। তুমি তবা তবা করো কিতার লাগিয়া? আমি এখান কথা কইরা, আমার কথা তুমি গুরুত্বও দিরায় না। কেন আজবি গজবি কথা কইরা? আমার বউ হুনলে মনো চোট পাইবো। বউ হুয়া গেছো গি নি তুমি? শিক্ষিত বউ পাইয়া বউ হুয়া গেছো গি নি? বাবারে ফুত, আমি আর তুমার বউর মাতো নাই, বুঝছো নি? ভালা অইলেও তুমার, মন্দ অইলেও তুমার, এমনে তো আমার একবারে জোটা লাগাইল, কিতা আমি হাতন মা, ইতাত আমি নাই। আমি হাতন মা করি কুনুদিন তুমারে কইছি? তুমার যেটা ভালা মনো করো। আমি ডাইরেক্ট মা ডাকি, হাতন লাগাই না তো। মাইনষে তো কয় রে বাবা, তুমি না মানুষ গার হাল্লা লাগে। দুই দিন মাত্র পাইলে তুমার বউয়েও কইবো। আচ্ছা, ইতা বাদ দেও। না। খাসি খান কই? তবা, ইয়াল্লা, তবা করাইতে করাইতে আমার মা আমারে ফেলতা ফেলতা করিলতা গো। খাসি খান কই? খাসি তো বারা, বারা রাখি। তা আমি কে গাছ উগুন সাফ করিলাই? ইয়াল্লা। তুমার শরীর খারাপ, রেস্ট নেও। আমি কইছি নি গো শরীর খারাপ? রুমো যাও গিয়া ঘুমাও। কুনু ইনো বেটা ইনো নিবার দেনি আম্মা তুমারে। আরে ও আমি করলে তো সমস্যা না। সমস্যা আছে আম্মা। কিতা সমস্যা? আমার কইলজা চুট লাগবো। আমার মারে কিতা, মা যদি তাতা, যার বর থাকি বার অইছি, তাইন যদি তাতা দুনিয়াত বাঁচিয়া, কাজ করলে আমার মাতবার দেও না, মা, তুমি মাতো। বাপ রে বাপ, বউয়ে কইছইন তানরে কামলা লাখান লাগে, তাইন নয় আত পাও বইতাছইন। তো বইছস তে ব, সমস্যা কিতা? আমি যাই গিয়া, আমি কাম করমু, আমারে তো কাম করবা লাগি দেস না। তুমারে কুন সময় ফোন দিলাম আর তুমি এখন আইলায় নি? না, রাস্তাঘাটে বার অইলে বউততা দেখা যায়, দেখতায়, বালা করি দেখতায়। বালা জিনিস বালা ঠিকে দেখা লাগে। কিতা দেখলা? ই কিতা? ই হাইজিয়া ফারিয়া, ই অখন কেন রুয়ানা? ওরে বাপ রে বাপ। কুনু আনা যাইতাম না, মনের সুখে হাজিরাম। মনের সুখে? সইও না ইতা। আচ্ছা, আমি আর দিছি, খালি দেখছি। একটু নষ্ট অই গেলে কিতা করবা? আনিয়া দেও নি। ইয়া, এই কথার লগে খালি কুটা দেও কিতা লাগি? তে কিতা করতাম হে? তুমারে কুন সময় ফোন দিলাম? দিয়া উঠিয়া কইলাম, "আম্মারে আমি ফোন দিছি।" দিয়া আম্মারে আমি কইছি যে, "আমি তুমারে লইয়া অখন আইরাম।" আর তুমি অখন আইলায়। অত দেরি কেনে? হ্যাঁ, রাস্তাত যে চমক দেখছি আমি, দেখিয়া তো আমার মাথা পুরা আউলা জাউলা অই গেছে। আমি আর হুশ বুদ্ধি জাগাত রাখতাম পারছি না। কিতা চমক দেখছো? তুমার ভাবি, তুমার ভাবিয়ে কলেজর নাম করিয়া দেখলাম ইয়াং বয়সর ফুয়াইন্তর লগে, বাপ রে বাপ, যে ফিল্ডিং, এক ফুয়ার পরেদি মোটরসাইকেলো বইছইন একবার ওলা ধরিয়া। মোটরসাইকেলো পরেদি, পরতা নাই, একবারে আঞ্জা করি ধরিয়া লইয়া বইছইন। আর কলেজর কান্দা তো পার্ক। বাপ রে বাপ, কলেজর নাম করিয়া যে ফিল্ডিং চলের। মাই গো মাই, যে টাঙ্কি মাররা ইয়াং বয়সী ফুয়াইন্তর লগে। না জানি মাসো কত গেছে বদলাই, একমাত্র আল্লায় জানে, আর তাইন জানে। ইতা কিতা মাতো তুমি? যেতা মাতরায়, হাছা মাতরায় নি? ইখানো আমার মিছা মাতার দরকার কিতা? আর ইখানো মিছা মাততে আমার কুনু লাভ আছে নি? আমি যা আমার নিজর চউখে দেখছি স্বয়ং, আমি তা কইরাম। আচ্ছা, অলা নি ঘটনা, হে, তাইন আমার ভাইরে সিধা পাইয়া, আর কিতা কইলায় মোটরসাইকেল? আহা, ইলা জামাইয়ে বউরে ধরতো নায়। এটা চকুর লজ্জা আছে না নি? মানুষ মেলো। এমন বাটে ধরছইন, একবার আঞ্জা করি গা লগে গা লাগাইয়া, তারপর না, যত বড় দূরে ঝাঁকি খাইন না কেনে, গাতো ওরে মোটরসাইকেল। পড়তা নাই, যাই লই। আগে যাইলই, তারপরে দেখরাম কিতা করা যায়। আচ্ছা, অখন তুমি আখতা দূরে যাইতায় বাপর বাড়ি, গত হাপ্তাত গিয়া আইলাম না নি? মনো নাই নি? মনো নাই নি কুনতা? কিতা? লাগতো নায় নি? কিতা, কিতা? কেনে অউ যে? ও, মনো চাই লাগবো না নি মনো চাই? না লাগলে একটা চলমু কিলা কও চাই। তার বাদে তো সব কিছুর মূলত অইলো গিয়া টেকা। টেকা অইলে আরাম, টেকা অইলে সুখ, টেকা অইলে শান্তি, টেকা অইলে মজার খানি। তোমার দ্বারা যে কুনুদিন কুনতা অইতো না, ইখান আমি বালা করিও জানি। অলা আমার বাপর বাড়ি থাকি আনিয়া আনিয়া চলবায়। আচ্ছা, তে কুটা দিও না। আল্লাহ মালিক আছে লাগি আনরাম, বল করি আনরাম, দাবি করি আনরাম, বেগনা বাড়ি তনে আনরাম না, হউর বাড়ি থাকি আনরাম। ও মাই গো মাই, যে সুনামর কথা কইরা, হউর বাড়ি থাকি আনরাম, বেগনা বাড়ি থাকি আনরাম না। নিজে আইজ পর্যন্ত রুজি রোজগার করি আমারে একটা জিনিস কিনা দিছো নি? কাপড় যে ফিন্দি আমার মায়ে দেইন, আম্মায় উঠিয়া কইছইন যাইতাম, তাইন একটা সিস্টেম করিয়া ব্যবস্থা করিয়া দিবা। আহা, নসিব আর তকদিরর কথা কিতা কইতা পাররায় নি? আখতা কিমান রইদো তো উঠিতো পারে, আর উঠিও দিব কিমান? বারকে বারকে গিয়া টেকা আনা লাগতো না। ইবার যে প্ল্যানটা করছি গো বউ নাইনি, যদি সাকসেস অই যায় নাইনি, আর গিয়া আম্মারে ঠেকতে পারতাম না। অইছে, অইছে, আর লম্বা মাতিও না। তুমি যে কিতা করতে পারবায়, ই মুরদ আছে কিনা নাই, ইখান আমার বালা করিও জানা আছে। যাও গিয়া রেডি অও। আচ্ছা, রেডি অইমু নে। তুই আম্মায় কিতা কইলা তে? ইয়া আল্লাহ, আম্মায় কিতা কইতা? আম্মায় কইছইন, "তুই দামানরে লইয়া আয়, তুই তোর জামাইরে লইয়া আয়, আমি একটা সিস্টেমর ব্যবস্থা কররাম।" তাইন সবটা রেডি করি রাখবা। যাও গিয়া রেডি অও। তে তার মানে বেশি দেরি অইতো নায়। তবে তুমি গিয়া একটু পালা টিকা কি, দাদা রাগ উঠে না আগে। বা তুমি একটু আস্তে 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 মাথা হাতে হাতে যাইতে পারবা। আমি গিয়া রেডি অই যাই। বেশি দেরি করতাম না কিন্তু, তুমিও তাড়াতাড়ি রেডি অও। কি এক মানুষ রে বাবা, সবটার মাঝে ঢিলামি। অত ঢিলা মানুষ লইয়া যে আমি কিলাখান সংসার করলাম, আর আমি নিজে ছাড়া আর কেউ জানে না। ই কিতা বেটা? তুই ইখান মুছরে কিতার লাগি? না, না, ঘর ফুছিছি তো, পানি দি ফুছিছি। ওই একটু আর একটু মুছিলাই। চিক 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 করবো। তুই করতে কেনে বেটা? তুই তো সারাদিন বারাদি কাম করস। ঘরর কাম আমরা বেটি মাইনষর কাম ইতা। আমরা করমুনে, বৌমা আছইন করবানে, আমি করমুনে। আমারে দেও ভাই। ইয়াল্লা, ইয়া আল্লাহ, আম্মায় কিতা মাতইন? আমি থাকতে গো, তুমি কাম করতে কেনে? ইতা কিতা মাতো? বারা মানুষে গিয়া দিন দেখে, তুই বেটা মানুষ অইয়া ঘর মুছরে। বারা গিয়া সমালোচনা করবো, আমারে বাদ পাইবো, কইবো, "হাতর মাঝে কেবল কাম করাইলি না।" না, না, বারা কাম তো সব কররাম আমি। কিছু মতো কেউ দেখে না। আর ঘরর ভিতরে কেউ আইলে তো আমি একটা লিঙ্ক পাইমু না নি। বাবারে ফুত, তোর লগে তোর কথা আমি জীবনেও পারতাম না। এক কাম কর, শেষ করিয়া না নি, ফুকি থাকি মাছ তুলা লাগবো, বড় বড় দেখিয়া। আচ্ছা, আজকুনি? ওই। বড় দেখি মাছ তুলতাম মানে আজকুনি কেনে? শায়লা তাইর জামাই লইয়া আর রে বা। ও, শায়লা তাইর জামাই, ও, জামাই। পালা বুড়া খাওয়াইতাম। গত সপ্তাহ তুমি তারা আইয়া গেল, আম্মা। ওই আর একটা দরকার কইছে, কিতা দরকার? জরুরি নি? ওই মনে হয় জরুরি। জরুরি কিতা দরকার অইতে পারে গো? আমি তো জানি না রে বাবা, তারা আউক আইলে আম্মা, ও ভাই, বুঝমু। ও ভাই, হরো, ভাই, হরো। বুঝছস নি? তারা আউক আইলে বুঝমুনে কিতা জরুরি। কইছে রে বা, কিতা তারা বলি কেন আইলে? আইলে থাকবো না নি বা? মা, তুই ইলাখান মাতস কিতা লাগি? আমি বুঝি না। তোর বইন আর তুই আর খুশি অইতে। আম্মায় বুঝছো না, আমারে আরো উল্টা ভুল বুঝরায় তুমি। না, না, ওই যে গত সপ্তাহ তো আইয়া গেছে। অখন আইতো, কাইলকু আবার আইতো। গত সপ্তাহ তো আবার 15 দিন আগে তো আবার আইয়া গেল। ও তো ঘন ঘন যে আর, আমিও চিন্তা করলাম কি কোনো সমস্যা নেই, তারার ফ্যামিলিগত কোনো সমস্যা নেই। তাই জামাই এক অই গেছে। আর হেরা, তোমার ফোন আইছে মনে আম্মা। ও কইলাম, তাই কোনো সমস্যা নেই, কোনো দরকার নেই। ওই রে বাবা, মনে হয় না নি তারা ভাইয়ে ভাইয়ে কোনো সমস্যা আছে। আমারে তো কোনটা কয় না খুলিয়া। আচ্ছা আও, আইয়া আলে জিকাইমুনে বালা করি, কিতা সমস্যা? আমারে কোনটা আবার কইছে অইছে না, দেখি কোনটা কয়নি। বুঝছি আম্মা, আসলে না, আমি একটা জিনিস চিন্তা করলাম আম্মা, মনে করো তারা ফ্যামিলিগত কোনো সমস্যা অইলে মনে করো ভাইয়ে ভাইয়ে লাগছে, মানে শায়লার জামাইয়ে আর বেটার ভাইয়ে। ভাইয়াইন্তর লগে লাগছে। তো ইলা কোনো সমস্যা অইলে তো তারা তারা হনো মিটমাট করতো, বা ফাই ফাই যাত বা গুরু বা গোষ্ঠীর কেউ লইয়া বইতো, ইখান অইলে সমস্যার সমাধান অই যিবো নি গো। বাবা রে বাবা, তুই আসলে কোনটা বুঝছস না। বেটার মুরব্বি কে আছে? আমি, তুই, আর কেউ আছে নি মুরব্বি? আমি মুরব্বি নি? তো মুরব্বি না নি তুই, বড় ভাই? বড় ভাই তো মুরব্বির খাতারে পড়ে। ও, ও, বুঝছি, বুঝছি, বুঝছি। না, এগু ঠিক আছে, দায়িত্বর উপরে পড়ে। ওই, দায়িত্ব। অখন ওগু দে আমারটাই, আমি মুছামুছি করি, তুই বাজারো ইয়ত যা, মাছ মারিয়া বাজারো যাওয়া লাগবো বেটা। বাজারো কিতা লাগি? ও, সোনা মাই, ইতে কোনটা বুঝে না, খালি মাছ দি খাওয়াই, মুরগি উরগি লাগতো না নি? মাংস উংস আনতে না নি? গরুর মাংস? গরুর মাংস, মুরগিও নি আবার। ও। ও, বুঝছি, ও, বাদ দে রে, বাদ দে, যা, তুই যা, আমি মুছরাম। নি? তুই আর কিছু লাগবো নি? আর কোনটা লাগলে কইমুনে তোরে। অখন যাগি, যেখান কইছো ওখানটা কর। আগে মাছ মারিয়া লইয়া আইগি বেটা। আমার ভালা লাগে না নি আম্মা তোমার? ইয়া। আমার কথা বার্তায় কুনু গলদ, গলদ নি, ভুল? না রে ফুত, তোমার ভুল অইলে তো চুপ মারি, টাস করি আমার কইলিবা, আমি চুপ মারি কন্ট্রোল অই যাবো, নিজেরে কন্ট্রোল করিলিমু। কন্ট্রোল অই যাও, যাও গি, তুমি যাও গি, গিয়া তোমার না, না, কইরাম, বুঝছি, গত সপ্তাহে আইয়া গেছে। এক মাত 100 বার মাতে কিতা বে, আমি কুন্তা বুঝি না। তুই পাগল নি বেটা? যাস না বেটা, যাস না কেনে? না বুঝছি। আমার ফুড়ি যে ঘন ঘন আর তোর মনে হয় কুনু অসুবিধা অর। তা আমি আমার ফুড়িরে ফোন করি না করি, তুমি এখন ফোন করি। তবা, তবা, তবা করছি তো আম্মা, ইয়া আল্লাহ। আমি দেখলাম কয়টা জুয়ো করিয়া তোমার রাগ নি উঠে, রাগ উঠলে লাগে আমার শাসন করা, শাসন করা। শাসন তো করি না, এর লাগি কথা কইছো না নি? একটা পাগল, এক কামরে 100 বার করবো, আর এক কথারে 100 বার মাতাইবো আমারে দিয়া, খালি তর্ক করবো। বুঝলাম না বিষয়টা। আগে তো তেরা মিয়ারে কুন্তা কইলে ইলা মুখে মুখে কুনুদিন তর্ক করছে না। কইছে যদি আগুনো জাপ দে, আগুনো জাপ দিছে। কইছে যদি উঠ, উঠছে। কইছে যদি ব, বইছে। ইদানিং ও শিক্ষিত বেটি এগু ঘরো আনার পর থাকি আমার ফুয়ারে মনে হয় কুন্তা পড়াইলা, বিষয়টা বুঝতে অইবো। আচ্ছা, পাইমুনে হিসাব। ইদানিং কুন্তা কইয়া আনলে মুখে মুখে তর্ক করে, কই ফসায়। আগে তো ইলা আছিল না। ও বেটি ওগু আওয়ার পর থাকি আমার ফুয়ারে চালাক বানাইলার আস্তে আস্তে। আম্মা, আপনার চউখে তরফা কিন্তু, আপনার ঘুমও নাই, বুঝা যার তো। তনু বইয়া বইয়া ঘুমাই যিতাম নি বেটা? আমি তো একটু রিল্যাক্স কররাম, ইতা করো। চিন্তা করেন আপনি, চিন্তা করেন। কিতা চিন্তা করতাম? মানসিক কোনো ধরনের চিন্তা করেন। কেনে করতাম চিন্তা? চউখে তরফার নো? তরফার, আমি কিতা ঘুমাই গেছি না? আমি তো এমনি ওলাখান একটু রিল্যাক্সে আছি। বুঝছি, বুঝছি। মনে হয় আজকে তারা আইতো না। কে আইতো না? সারা তারা, তাই জামাই লইয়া। তুই জানোস নি? তুই জানোস নি তারা আইতো না? তারা অলরেডি আওয়ার পথে, বাড়ির কান্দাত আইয়া আছে কিবা। ও, না হয়তো মাছ দুইটা লড়ে, যদি না আয় আবার সব কুশকুনি ছাড়ি দিমু। তুই বেটা আসলে বেশি মাতস। মারা মাছ ওগুন কইরে আবার ফুরকিত নিয়া ছাড়ি দিতে, নায় নি? তোরে এমনে নি মানষে সিধা ডাকে, তোর খাইছলতে ডাকে। ও, বুঝছি আম্মা। আপনি যখন আমার সিধা করি দিন, তে সিধা। তে সিধা দিতে তাবার। আল্লাহ বুদ্ধি দিবানে, কুনে দিবানে, অপেক্ষায় আছি। ও বাবারে ফুত, দয়া করে তোর মুখটা বন্ধ করবে নি? তোর মাতিত আমার আর বালা লাগে না রে বা, খালি মাতাস, খালি মাতাস। বুঝছি। আম্মা, তো গরি গরি মাতাও লাগে, তুমি তো জবাব দাও, মুই আর। যে কোনো পেরেশানি কোথায় নেই? পেরেশানি? ওই বেটা, মরি। মরি, মরি? না, পেরেশানি কুন্তা নাই। মরি না, মরি না, কিতা কইতে? কুন্তা নাই রে বা, তুই আমার মাতাইতে মাতাইতে আমার তারা কিতা একলা আইবো নি? ও, তারা একলা আইবো। ও। তুই এখান কইলে আরখান বুঝস, আমারে মাতাইয়া আমার মাথার মগজ থাকি হকলতা বার করিলি রে। আমি কিতা বাত্তে, কিতা বাত্তে, আমি নিজেও কইতে পারি না। এটা ফোন হুন, ফোন হুন তো না, কোন না, ইয়া দিছে। ফোন দিছি রে বা, ও ফোন দিয়া রুম থাকি আইছি, কইছে তারা বাড়ির কান্দাত আইয়া আছে। বেশি মাতলে তুমি। তে মাতাইস না আমার, আমারও বালা লাগে না বেশি মাততে। আমি একটু চিন্তাত আছি রে বা। ও তো, ও চিন্তাটা কিতা গো? ইয়ালা মরিল আমার কথা। মরিল আমার কথা। ইয়া মালিক, হায় রে কপাল, তুই আমার মাথা নষ্ট করিলিবে রে বা। ই কি আরম্ভ করছস তুই? ইদানিং দেখলাম তোর বউয়ে তোরে ওভার স্মার্ট বানাইছে। বুঝলাম না আম্মা, এখানে বউরে টানি আনো কেনে? আর তারা যে আজকে আইবো, আমার বউ তো জান। মনে হচ্ছে আমার ফুরি। মা, ও ভালা আছো করলা এখানে গো ভাই। এই। ওই যে ফুত, ওই যে আল্লাহ বাঁচায় রাখ। ওই যে ফুত লাগতো না বাবা, বো, না বো, বো। ও ভাইসাব, ভালা আছো নি? ও গো বোন ভালা। বাকি ভাইসাব বোকা, ভাইসাব, ভাইসাব। ইয়ালা, অত দেরি কইলা না, ভাইসাব? ভাইসাব, গাড়ি ঘোড়া পাইতে দেরি অইছে। আমরা তো গাড়ি রিজার্ভ, ভাইসাব, গাড়ি আর পাইতাম। তো রিজার্ভ করি তো, আম্মা, রিজার্ভ করি আর রাখি তো। জাম, ভাইসাব, রাস্তাত যে জাম। ওই রে ভাইসাব, ইতানি রে ভাইসাব, খালি কুদাকুদি চলে রে, ও ডাইনে কুদাকুদি, বাউয়ে কুদাকুদি চলে রে ভাইসাব। আর রাস্তার ফাঁস ছুটো অই যায় না নি, ও ভাই তুই গাড়ি দিতে পারে না, ও ভাই তুই দিতে পারে না। রাস্তা সম্বন্ধে আপনার দেখা যায় যে ধারণা, মানে রাস্তা সম্বন্ধে দেখা যায়, গাড়ি ঘোড়া সম্বন্ধে আপনার যে ফুল ধারণা, আপনি বাড়িত থাকইন না, সবসময় শহরো থাকইন। অইছে রে বাবা, ইতা বাদ দেও। মনে কষ্ট নিছো নি গো? না, তুমি মুখ বন্ধ করো। সহি সালামতে তো আইছো, তো কুনু অসুবিধা তো অইছে না রে ফুত। না গো। অখানো শুক্রিয়া। অত তো আমার কাছে। চুপ। গুতা মারলে কেনে ভাইসাব, কইন দি? হ্যাঁ? কিতা লাগি ভাইসাব গুতা মারলে? কইন দি? ভাইসাব, বুঝছে না, বয়স কম। ভাইসাব, কিতা কইতা আছলা, কওছেন? না ভাইসাব, ও কথা কইতা আছে রে ভাই। আপনে বাড়িত যে পরিশ্রম করইন না, আহা, একবারে অভিজ্ঞ কামলা মানষর লাখান আপনে খাটনিটা খাটরা। বাবা কত অইলো ভাইসাব, আপনে কামলা মানষর লাখান খাটনি খাটরা, সারা দিন আপনে কাম কাজ করইন। তো আপনার বউ তো শিক্ষিত বানানি দরকার, খাটনিটা খুব আছে। আপনার বউ তো পড়ালেখা জানে না তো, তাইলে তার বিল্ডিং বানা। আপনে আমার ছোট বোনর জামাই। তো ছোট বোনের জামাই হিসাবে যেলা আপনে বাড়ির দাম পাইতা, ওলা আপনে চলাচল করতে অইবো, বুঝছো নি? ও একটা মাত মাতলা নি, আমার বউ কুদ্দর আপনে। ওই বা দামান, আমি তো বিষয়টা বুঝলাম না। তুমি আমার বৌমার নামে অত বড় অপবাদ দিলা, তুমি কিতা কুনতা দেখছো না কিতা? তে না দেখিয়া তাইন মাতরা নি? কিতা দেখছো? না দেখিয়া তাইন কুনু কিছু কইবার লাখান দুঃসাহস তাইন করতে পারবা কিতা দেখছো? আমার জামাইয়ে দেখছইন, যেতাও দেখার দেখছইন, দেখিয়া আমারে জানাইছইন। আর আমি তো নুনু তুমারে না করলাম যে ইতা বিষয় নাই, এখন তো মাততায় না, ভাইসাব বিশ্বাস করতা না। তুমি কি আচ্ছা, আচ্ছা, ভাইসাব, কিতা দেখছো ভাইসাব? আপনে সহজ সরল মানুষ ভাইসাব। আমি যদি মনো করউক্কা দেখি আপনার একটা ক্ষতি অই যায়, আমার নিজর চউখে দেখি বা নিজর কানে হুনি ভাইসাব, আমি যদি কই না, আপনারে সতর্ক করি না, তে আমি আল্লার কাছে দায়ী অইযিমু না ভাইসাব, কউক্কা চাই। আর কিতা দেখছো ভাইসাব? ও তো আমি কইরাম ভাইসাব। আমার নিজর চউখে দেখছি ভাইসাব, একবারে ইয়াং এগু ফুয়ার মোটর সাইকেলো বইয়া একবারে ওলা ভাইসাব ধরিয়া একবারে তাইন চাইরা করে দি। ইয়াং ফুয়া বেচা করে ধরে ধরে, ইখান দেন। ভাইসাব, আমি কইয়ার আপনারে এখান, আপনে বুঝরা আরো খান। আমি কইয়ার আপনার বউর কথা, ভাবির কথা কইয়ার। আমি ফজুস, মানে ইয়াং এগু ফুয়ার লগে তাইন মোটর সাইকেল করে দি বইয়া চাইরা। আরে কিতা কইরা? ভাইসাব, আমার বউরে অন্ধবিশ্বাস। ওয়ালা গো। অন্ধবিশ্বাস করিয়া বই রইছে। ভাইসাব, ইলা অন্ধ কুনুদিন তুমার কথা বিশ্বাস করতা না। তুমি যেটা কইরায়, এমন অইতে পারে ভাইসাব ভাবরা যে তুমি বানাইয়া কইরায়। বিশ্বাস অইবো, আমার নিজর চউখে দেখছি ভাইসাব। আর বর্তমানে ইলা এগু বুকে জামাইরে লোক লজ্জা করে ইলা পাবলিক প্লেস ইলা ধরতো নায়। কিন্তু বাইরে জেলা ধরতো না। ভাইসাব, কিতা কইলা? আমার বউয়ে ইয়ং একটা ফুয়ারে লইয়া কলেজো যাইরা। আর কলেজ আনছা ধরিয়া। ওই, আনছা ধরিয়া, কলেজো যাইরা না, রিসোর্টো যাইরা না, পার্কো যাইরা। মুখ বন্ধ করো। রিসোর্টো পার্কো কিতা লাগে রে ভাইসাব ইতা? মাতো না, ওখানে কিলা যাইরা? ভাইসাব, ইতা হুনিয়া কিতা করতা কওছাইন? খামোখা সংসারর মাঝে অশান্তি। আর তুমার রাগ উঠি যাইবো, তুমি গিয়া ভাইসাব, ভাবিরে গিয়া মারধর শুরু করবা। হ্যাঁ। দরকার নাই, আমরা চাইরাম না সংসার আম্মা, অশান্তি। হুনো চাইন। ওরা ইখান হুনিয়া আমি কিলা বরদাস্ত করতাম? তুমি ইলাখান কথা তো জানা বাদ দাও না। ও। ওই, বুঝছি না, আরো দেখো। কিতা মাতরা ভাইসাব, আমি বুঝছি না। আমারে হুনাইলা, হুনাইলা, এবার কও, আমি বুঝছি না। তুমারে বারবার কইছিলাম, অখন দেখছো নি, অখন গিয়া যদি ভাইসাব যদি ভাবিরে মারো। আইছে নি? ওই, ওই, 1 ঘন্টা অই যার গিয়া আইছে বেটি তো রুমো। ও বেটা তেরা মিয়া। ও তুমার লাগি যে তোর কথা মিয়া। বুঝছো নি? তুমরারে কিতা কইতাম, আমি কিন্তু বুঝতাম পারাম না তো, হি? ও বা, অখন তুমি ই মাতখান কেনে আমার ফুয়ার কাছে হুনাইলায়, আমি কিন্তু বুঝতাম পারাম না। বুঝলাম না কিন্তু, তুমি দেখি আমার মাতো কুনু গুরুত্ব দিরায় না, কারণটা কিতা? পরে, অখন মাতিও না, পরে মাতিও। পণ্ডিতি, পরে মাততাম কিতা? পণ্ডিতি কররায় নি তুমি আমার লগে, পণ্ডিতি করো নি? আইজকে কই আছলায় তুমি? কিতা অইছে? কলেজো? কলেজো? কলেজো আছলাম, কিতা অইছে? কিচ্ছু অইছে না, অখন অইবো। মানে কিতা? মানে কিতা? আরে বাবা রে বাবা, কিচ্ছু জানো না গো, তুমি কিচ্ছু জানো না। কার মোটরসাইকেলো পিছে আছলায়? কিতা? কার মোটরসাইকেলো পিছে আছলায়? আমি? না, না, আমি কলেজো যাইনি। মোটরসাইকেলো পিছে উঠে কারে ওলা ধরছো আঞ্জা মারি? তুমার কুন লাঙ্গিগু? আমি ধরছি। না, না, আমি ধরছি। কারে? কারে? এরে হুনো, তুমি তে কিতা মাতরায়, হে? তুমারে তে কে কইছে লাগাইয়া বাজাইয়া? লাগাইয়া বাজাইয়া নায় নি? আমার বইনে জামাই মিছা মাতবো। আন্তাজি ইয়া কইবো, নায় নি? হুন্ডার তো বইছো তো বইছো, ইয়া মারি আঞ্জা করি মারি ধরছো। ইগু তুমার লাং নি? লাং নি ইগু? না, মূর্খ বেটারে ভালা লাগে না। মূর্খ বেটারে যদি ভালা লাগে না, তে যাওগি। শেষ। আচ্ছা, অখন আমি যা বুঝার বুঝিলাইছি। তা দুলাভাই তুমার কাছে নানি মাইর লাগাই দিরা হাছায় মিছায়, নানি? ইনো মাইর লাগিবা কিতা? হাছায় মিছায় কিতা? তান নিজর চউখে দেখছইন। তান নিজর চউখে দেখছইন, তাইন কুনু আমারে দেখছইন। মোটরসাইকেল, কার মোটরসাইকেলো পিছে আছলায়? আর আঞ্জা করি ধরছে। তুমার রত অখন কাটমু আমি, বুঝছো? কেউরে আঞ্জা মারি ধরছি না, আন্তাজি না বুঝিয়া মাতিও না। আজকে আমি কলেজো সকালে যাওয়ার সময় ওই যে দীপন ভাই আছে নানি, তাইন আমারে রাস্তাত পাইছইন। বুঝছি, দীপন। আর বুঝানি লাগতো না, গ্যাস্ট্রিক দীপন। হে মোটরসাইকেল লইছে নি? হে মোটরসাইকেল লইতো না লইতো, তুমি করে দুটি গেছো। দূর রে গো, তুমি কি হাজার যা কুনু মানুষ পাইছে না। আর বেটা বউ লইয়া টানাটানি করে। আচ্ছা, তুমি আসলে ফুড়ি নাই নি তার। আস্তে মাতো না, তুমি খামোখা চিল্লাইরায়, আম্মা তারা হুনলে কিতা কইবা? আবার হাবি গুষ্টি জানোই, হাবি গুষ্টি জানোই। এ বেচারা মোটরসাইকেল লইছে না তো, আমার কথা আগে বুঝো, আগে বুঝো, তুমি বুঝাও, কিতা বুঝাও। বেচারা সিএনজি লইয়া আইছে, আমারে কর ভাবি, আমি আপনার কলেজর সামনে দি সিএনজি নিছে, সিএনজি দি দুজন করে দি বইছো, আর আঞ্জা আঞ্জা করি ধরছে। দূর রে গো, তুমি আমার কথা কেনে বুঝো না? কিতা? খরচ আর সিট খালি আছিল, আমি একলা বইছি, বেচারা সামনে বইছে। তে গ্যাস্ট্রিক দীপন আছিল না, আর তো আর কুন লাগ আছিল কো? আর কিগু আছিল? আর কিগু আছিল কো? না, তুমার মাথাত দুলাভাইয়ে ভুট্টা ঢুকাই দিছে। দুলাভাই, খবরদার কইলাম, আমার বইনর জামাইর উপরে তহমাত তুলবে না কিন্তু কইলাম। না, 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 তুমার বইনর জামাই তো খবরদার কইলে মারবা না। কিগু আছিল কইলাও? কিগু আছিল কইলাও? ওডা, তেরা মিয়া। আচ্ছা, ভালা নি? ওয়ালাইকুম আসসালাম। আছি রে বাবা। ওডা, তোর লগে একটু দরকার আছিল আমার। আমার লগে দরকার? ওই। কিতা রে বাবু? ওই যে তুমরার জাগা জমিন আছে না নি? ওই জাগা জমিনর বিষয়ে তোর লগে কিতা মাততাম আছলাম। আমার লগে ইতা কুন্তা না। ইতা সব তো আমার আম্মায় জানো। ইয়া আল্লাহ মালিক, তোর মা যেলা কইছইন বেটা, ইলা যুদি আমি করি, তে ও তো আম্মায় যেলা কইছইন, ওলা তুমি করিলিতায়। ইলা করলে তো অইতো না। না, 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 তুমি খালি তো, আমি পড়ালেখা জানি নি বা, আমি মূর্খ সূর্খ মানুষ। এর লাগি তো কইরাম বেটা, তোর মায় যেলা এর লাগি তো আমি তো কইরাম, এর লাগি তো আমার ইতা মায় জানো। ও বাবা, মায় যেখান কইবা ওখান, মায় যেখান কইবা ওখান। একটা তুই বেহাজালি মা। বুঝছি রে বাবা, তুই তোর মার কথা ছাড়া আর কুন্তা বুঝস না। পরে যুদি কুনু অসুবিধা অয়, বাদে কইতে পারতে নায়, মরিল চাচা, তুমি জানিয়া রে বা আমারে কইলায় না। তুমারে দুষ্টামি নি বা, তুমি তুমারে জানাইছো। হুনো, আমার মায় যেলা কইছইন না নি, ঠিক ওলাউ করো। উস্তামি করি না আর বাদে, বাদে কিতা তাই কিতা মাতমু, বাদে কইবা বুলে আমি মাতিলাম। জানি না রে বাবা, তুই তোর মার মাঝে কিতা পাইছস, তোর মার কথা ছাড়া উঠোস না, বওস না, চলোস না। ইগু তো ঠিক আছে। ও বেটা, ঠিক আছে। যত তারপরেও তো জাগা জমিনর বিষয় তুই বাদ বাদ। হায় রে ফুয়া, একদিন পস্তাইবে, বুঝরে না। সময় থাকতে বুঝলে না, পরে বুঝিয়া কিতা করবে? আম্মা, কিতা খবর? কিছু ব্যবস্থা করছো নি? ব্যবস্থা তো গো মাই করছি, কিন্তু তুমরা দিন থাকি নিয়া খালি হিনো উড়াও তো অইবো কিলাখান কও চাইন? অলা তো একটা কামো লাগাইতায়। আইজ আমি আছি, কাইল থাকতাম না, তখন কিতা করবায়? ও আম্মা, খালি যে ইখান থাকি আর নিরামগি, ইলা কিতা নিরামগি কও চাইন? আমি আর তুমি কিতা পাইছি? আব্বা তুমারে আমারে কিতা দিলাইছইন? ইতা তো ভাইসাবর তুলনায় কুন্তাও না। ও আম্মা, আজকাল কুনু গো আম্মা, 5-6 লাখ টেকা দিয়া নায় নি, কুনু ব্যবসাও করা যায় না। বালা থেকে বালা কুনু দেশেও যাওয়া যায় না। মানে 5-6 লাখ টেকায় নালি ভাত অয় না গো আম্মা, হাছা কথা। সবতাউ বুঝলাম রে বাবা, কথা আছে না নি, বইয়া খাইলে রাজার ভান্ডারেও ধরে না। আর ই সংসারো আগে যেলাখান হকলতাত আমি আতা ঘামাইতাম, অখন আর পারতাম না। কেনে জানো নি? সংসারো শিক্ষিত বউ আখান আই গেছে গি, অখন মাতের না, কিন্তু গো মাই, দুই দিন বাদে ঠিকউ মাতবো, ইলা চলতে দিত নায়। এর লাগি কইরাম, আগে থাকি তুমরা সাবধান অও। না আম্মা, আপনে যেছান কইছইন, আপনার কথা ঠিক আছে, তবে ইবার আম্মা যে প্ল্যান করছি, যদি সাকসেস অই যায় আম্মা, আর এই আপনারে বিরক্ত করতাম নায়, ইনশাআল্লাহ আশা করা যায়। আম্মা, ও মরিলর লগে মাতিয়া হকলতা ঠিক করছো নি? ওই বেটি, মরিলর লগে মাতিয়া সবতা ঠিক করিয়া ফাইল রেডি করিয়া ফাইল আনি আমার ঘরো রাখছি। ও আচ্ছা, ভালা তো। তুমরা বও, আমি ফাইল লই আই। আচ্ছা আম্মা। মাই, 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 আমার শিক্ষিত ভাবি কিতা বিটি বিটি আরম্ভ করিলিছইন নি সংসারো আইয়া? তুকানি আরম্ভ করিলিছইন নি? অখন তো আমিও চিন্তা কররাম, আমি ই বাড়ির ফুড়ি, কুনতা তুকাইলে আমি তুকাইতাম। তাই কেগুতিন নাই তেরো, হে? মাই গো। উড়াইয়া জুইরা বইয়া অখন হকলতা তুকানিত লাগি গেছো। মাতলে খালি আইতো না। তুমি কিতা আইয়া পারবায় নি, কথা আওয়াজ ধরে দেখাইতা, তুমি চাপা তো। আল্লাহ, তো টিপে টিপে আম্মারে বুঝ দিয়া তো ফাড়ি খালি নিতে থাকো। আছে, একবার আস্তে, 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 তখন বেল্লারি খালি আসলাম, কোনটা বন্ধ করো। তুমি মাতিয়া লাগাইবা আরো তিন বেড়া, কুনটাও পাইতাম না এসে। আল্লাহ মালিক, ইখানো আইয়া হারলেও তুমি আমারে খালি কও, মুখখান বন্ধ করো, মুখখান বন্ধ করো। ওই যে ভাবির এক ঘটনা দেখলাম, দেখে তুমারে আমি কইলাম। ভাইসাবে দিলা না নি ভাবিরে এক চুপ? অইছে, আমরা ইখানো এক চুপ দেওয়ার লাগি আইছি না, আমরা ইখানো আইছি একটা টার্গেটে। আগেও টার্গেটটা মানে ফিল আপ করবার তো। কম মাতো, আল্লাহর দুয়াই লাগে, আমারে সবতা। বাবা দামান। জি। ধরো, দেখো চাইন সবতা ঠিকঠাক আছে নি? আচ্ছা, ঠিক আছে। ইয়া, সুবহান। কিতা গো? আম্মা, এই যে বাটে আপনে সাজাইছইন, খালি যদি কুনু রকম ভাইসাবর দস্তখতটা খালি পড়ি যায় রাখছো, সারা সম্পত্তি মালিক তো আপনার ফুড়ি। এই গো, দেখছো নি, আমার আম্মার আমার লাগি যে মায়া। ও আম্মা, ভাইসাবর কাছ থাকি নানি কুনু লাখান নানি দলিলো খালি দস্তখতটা লইলেই পারলে নানি, সবতা তুমার আর আমার। ইখান দলিলো তো খালি আমার নাম মাত্র গো মাই, আমার মানে তো তুমার। বুঝি, আস্তে মাত, ও বাইরে খেয়ে আবার হুনিলিবো। আর হুনো, ইবার নেওয়ার বাদে ও মাই বুঝছো নি, যেতাও করো, বুঝি হুনি করো, খালি খুয়ানির চিন্তাধারা করো না, একটু জুয়ানিরও চিন্তাধারা করো। না, না, তানরে কইছি, তাইন ইবার বুঝছইন না, আর উল্টা পাল্টা কথা। দামান, আমি আইজ আছি রে বাবা, কাইল নাই। আমি বেশি দিন টিকতাম না, বাঁচতাম না, বুঝছো নি? আল্লাহর হুকুম কোন দিন অইবো যাইমুগি। তুমরার ভবিষ্যৎ যদি তুমরা সুন্দর না করো, তে কে করতো কও চাই? আম্মা, আপনে কুনু চিন্তাও করবা না। খালি আম্মা আপনার ফুড়ির নামে সম্পত্তি আইউক। আপনে দেখবা একটা চমক। কিছুদিনর ভিতরে আম্মা, আমি মানে যা পাইলাম এর চেয়ে দ্বিগুণ বানাইবো আম্মা। হুনো রে বাবা, দ্বিগুণ করতে পারো আর না পারো, যেগুনতা দিমু, যেগুনতা দিরাম, এগুনতা ধরিয়া রাখার চেষ্টা করো, খোয়ানির চেষ্টা করিও। আম্মা, দরকার অয় আনা খাইয়া খাইতাম। এর বাদেও নায় নি, ইগুন তো আমি উনিশ বিশ করতাম না, আম্মা। ওই রে। আমার তো আপনে চিন্তা করবা না। খালি চমকটা দেখা লাগবে, আর সব খারাপ লাগে, খালি জোয়ান হোক। আম্মা, মাথা তাতে দিতাম না। আচ্ছা, লাফালাফি কমাইয়া করো, আমি বাড়ির হাল বাপটা দেখি। আচ্ছা, আচ্ছা, যাও। আচ্ছা, আচ্ছা, যাও। আইজি পাশা খেলবো রে শ্যাম, আইজি পাশা খেলবো রে। যেলাখান নাচিরা লাগে তোমার নামে অই গেছে কথা। ডাক দুটিও না। মানে, আর মানে, কিতা দিতা? তো আমার খুশি, জিজ্ঞেস করো। কিতা গো বৌমা, তুমি ইনো বইয়া কিতা হুনরায়? না, কিতা মাতরাম না মাতরাম, আমরা অতা হুনরায় না কিতা ইনো উবাই উবাইয়া? আম্মা, ডাকে একটা কথা আছে না নি, চুরর মনো পুলিশ পুলিশ। তো আপনার অই গেছে গি হউ দশা। তুমি কিতা বুঝাইতে চাইরায়? না, না, তুমি ঘরর বউ, ইটা তোমার মাথাত থাকে যেন। তুমি কিতা বুঝাইতে চাইরায়? আমি হরি তোমার, তুমি কার লাগি কিতা মাতরায়? জি না আম্মা, আপনারে আমি কিছু বুঝাইতাম চাইরাম না, শুধু একটা কথা কইতাম চাইরাম। কথাটা অইলো গিয়া, যততার পরেও আমার জামাই যদি আপনার নিজর পেটর ফুয়া যদি না অয়, তারপরেও কিন্তু তাইন আপনারে খুব বেশি সম্মান করইন, নিজর মার থাকি খুব বেশি সম্মান করইন। আপনে এমন কিছু করইন না যেটার কারণে আপনার ফুয়ার ক্ষতি অইবো। কিতা মাতো তুমি? তোমার মাথাত দোষে ধরছে নি? আমি জীবিত থাকতে আমার ফুয়ার ক্ষতি অইবো, ইটা আমি কুনু সময় চাইমু নি? আমি তো কুনু সময় চাইতাম না। আমার ক্ষতি চাইমু আমি, কিন্তু আমার ফুয়ার ক্ষতি কুনুদিন আমি চাইতাম না। তুমি কিতা বুঝাইতে চাইরায় আমারে? আমি জানি না আম্মা, আপনে কতখান হাছা কইরা আর কতখান মিছা। আপনার ভিতরে কিতা আছে আমি তো কইতে পারতাম না। তুমি কিতা বুঝাইতে চাইরায়? তুমি ই সংসারো আইছো পর থাকি আমার ফুয়ার মাথাটা তুমি নষ্ট কররায় না নি? এরে হুনো বৌমা, বেশি বাড়াবাড়ি করিও না, বুঝছো নি? বেশি বাড়াবাড়ি করলে তুমি ই সংসারো টিকতায় পারতায় নায়। আম্মা, যতদিন ই সংসারো আমার রিজেক আছে, আমি তো অতদিনও থাকমু। আর রিজেক যদি না থাকে, তে তো আর যাইমুগি। কথায় আছে না, বাড়ে বন ফুরে বেশি। আপনে কিন্তু একটু বেশি বাড়াবাড়ি কররা। তুমি কিতা আমারে টের দিরায় না কিতা? ফুরে কিতা? বাড়ে বন ফুরে কিতা? তুমি কিতা আমারে জ্ঞান দিরায় না কিতা? আমি তো কিছু বুঝলাম না। জি না আম্মা, আমি আপনারে জ্ঞান দিরাম না। তে? আমি আপনারে জ্ঞান দিতাম কিতার লাগি? আপনার যথেষ্ট পরিমাণ জ্ঞান আছে। কইয়ার ইদানিং আপনার ফুরির দামান আর ফুরি আওয়ার পরে আমার কাছে কিলা একটু সন্দেহ সন্দেহ লাগের। বৌমা, তুমি ঘরর বউ, বউর মতো থাকো, নাইলে জানো নি, অউ মুহূর্তে যদি আমার ফুয়ারে আনিয়া কই তোমারে ছাড়বার লাগি, অউ মুহূর্তে তোমারে ছাড়ি দিব। তুমি ই ঘরো আর এক মুহূর্তে থাকতে পারতায় নায়। তুমি কেন জানো আমার ক্ষমতা কতখান? জানি আর আম্মা, আপনার যে ক্ষমতা আছে, আপনে পারবা। তবে আমি একটা কথা কইরাম আম্মা, আমি যদি কুনু কিছু দেখি উল্টা-পাল্টা, আমিও ছাড়তাম নায়, আমিও চিনি। কিতা? যত বড় মুখ না, অত বড় কথা। ও মাইজি, কিতা দরকার কইলায় গো? আমার নু কাম আছে গো, একটু তরস তো, আইও। মিটিং করে না, আমি তারপরে বুঝছি। কিতা লাগিল শুনা বাড়িত মাইডঙ্গা করতায় আর ফসাদ করতায়, আর ইখানো ইয়া ইয়ে করতায়। এ? আল্লাহ, আমি যে ডাকি করি আম্মায় হুনো না নি গো। ও আম্মা! আইছি বেটা, আইছি। আমি রে বাবা পড়ছি আরো তিন বেজালর মাঝে, বুঝছো নি? কিতা যে কইতাম আর কিতা মাততাম। আর তুমিও তো অইলায় গি সিধা সাদা বেটা। তোমার কাছ থাকি কেউ কুনতা নেগিয়াও তুমি কইতে পারতায় না। আর আমি বাঁচিয়া থাকতে তোমার কুনু ক্ষতি আমি অইতে দিতাম না রে বাবা। আমার জীবন দিলাইমু, কিন্তু তোমার ক্ষতি অইতে আমি দিতাম না। তুমি আমার বুঝছি আম্মা, ই বিশ্বাস আছে রে, ইখান কওয়া লাগে না, দুই দিন বাদে বাদে কও চাই। আম্মা, ইখান কিতা গো? ইখান তো এখান দলিল রে বাবা। দলিল? ওই। ইখান কিতা লাগি? হুনতে, তোমার বাপে তো যেটা আছিল সবটা তোমার নামে দিলাইছইন, আমার নামে দিছইন থুড়া কতখান, আমার ফুরির নামে যেখান দিছইন তো তাই নিছে গি। আমার খানও তাই নিছে গি, আমি তো আমার খান তোমারে দিতাম। কি দরকার আমার দেওয়া? আমার কিতার লাগি ফোন দিছো? ফোন দিছো? ওখান হুনতে। ইখান কিতা লাগি আম্মা? ইখানো তো দস্তখত লাগবো বেটা। আমার দস্তখত দিতাম? ও। তো দস্তখত দিতাম মানে গো? তোমার যত জাগা জমিন আছে, সব দলিল বেটারে দেখাইছিলাম। বেটা এখন শুনিতে বুঝি ঝামেলা আছে, ও মাতো বেটার লগে শুনি। আমার কাগজপত্র মানে ঝামেলা আছে। যা। আমি তো ইতা বুঝি না রে বাবা, ইতা বেটায় বুঝে বালা বেটা। ও ভাইসাব, কুনান প্যাচ লাগছে রে বউ? ভাইসাব, আপনার যে জাগা নাই নি, এই জাগাগুলা মানে মনে অইলো আমার হউর থাকতে একবার মনে অইলো খালি খাজনা দেওয়া অইছে, আর মনে অইলো খাজনা দেওয়া অইছে না। ওই, ওই। কদিন বাদে নাই নি ভাইসাব, ইটা যা সম্পদ আছে আপনার নাই নি দলিলো, সব কিছুর খতিয়ানো দেখবো। আমি বর্তমানে যে কাগজগুলা দলিল আছে, আমি সবটা দেখছি, দেখি আমি খাজনার এক ব্যবস্থা করছি। কিন্তু খালি আপনে একটা দস্তখত দিলেই অই যিবো। ওই, ওই, একটা দস্তখত দিলেই সব বেজাল শেষ। শেষ। ও, তে দস্তখত দিলে ঠিক অইযিবো, চাও। জি, ভাইসাব। তে কুনু খাজনা টেকা দেওয়া লাগবো? টেকা লাগবো না নি ভাইসাব? খাজনা টেকাও তো লাগবো, আপনার দস্তখত তো লাগবো। ইয়া আল্লাহ, টেকা লাগি তোমরা অত চিন্তা করো কিতা লাগি? আমি আছি না নি অখনো বাঁচিয়া? আমি মুড়ে বুঝে না যেটা লাগে, তুই তো দস্তখত দিতে দিলা। তুই তো আমায় দস্তখত দিলি তো না, আমি দেওয়া লাগবো। তুমিও দেওয়া লাগবো। ও। ভাইসাব। না, হলো। ও ভাই, দিন না ভাইসাব, ও ভাই, ও ভাই, ও ভাই। না, না, ও ভাইসাব, না। ও। আমি দলিল খুলো। ভাইসাব, বা, ও কলমটা ধরা দিলি, গেলতাম পারতাম না। আম্মা, ধরো, ওগু ধরো। সমস্যা নাই। আচ্ছা, খুলো। কোন ও অন্য একটা দৌড়ে ফুত, আর অন্য একটা দিও, ও দুইটা দিও। আগে, আগে। আগে উসরে দিলাও, উসরে। আফা, অন্য তো। উবা। কিতার দস্তখত দিলা? তো দলিল, দলিল না কিতা? না খাজনা, খাজনা দলিল না কিতা? আমরা খাজনা দলিল। এ রে, আব্বায় বুলি একবার খালি খাজনা দিয়া গেছইন। অখন তো সরকারর হাতে তো ভাইসাব, সবতা যাইবো গি। এরলাগি কইছইন ভাইসাব, অনো আমার একটা দস্তখত লাগবো। তো উপরে একটা, তলে একটা না ভাইসাব, দুই দস্তখত দিলে ও সমাধান অইযিবো। দস্তখত তো দিতায় বেশ বালা কথা। তার আগে ইগু কাগজ কিতা তুমি দেখছো নি? কাগজ? ওই যে? ই তো দলিল। ওই দলিল। তা দলিলো সিগনেচার করার আগে, আগে দলিল পড়া লাগে না, কিতার দলিল? কিতা বুঝে তুমি সিগনেচার আমি পড়তে পারিনি, পড়তে পারিনি আমি। পড়তায় পারো না তো বুঝছি, কিন্তু দলিল, দলিল একটা গুরুত্বপূর্ণ বিষয়। এই বিষয়টা তুমি না পড়িয়া সিগনেচার করলে অইবো? বাবা, বুঝি কেন পড়ার দরকার কিতা? এরা সব তো আমার আপনজন। এছাড়া আম্মায় কইছে, আমি দিতাম না কিলা, হোসাইন? ওগো বৌমা, ই ঘরো আমি মুরব্বি, বালা মন্দ হকলতা আমি বুঝমু। তুমি পড়ালেখা করার বাইরে থাকি আইছো, যাও ঘরো যাও গিয়া ফ্রেশ হও। ই ঘরো কিতা কমু না কমু, কিতা তুমারে কইয়া দেওয়া করা লাগবো না কিতা গো? তুমি হকলতা মাতো কিতা লাগি? তুমি বউ, বউ মতো থাকো, আমারে আমার কাম করতে দেও। না, না, তাইন মাততা না নি। তাইন হকলতাত না মাতলে তানর পেটর ভাত হজম অয় না। না, না, চাইরা ভাইসাবরে দিয়া আমরার লগে একটা বেজাল লাগাইতা, ফিতনা লাগাইতা। ইতা পারতায় না গো মা, ইতা পারতায় না। আমার ফুয়া, আমার কথায় উঠে, আমার কথায় বয়, তুমার কথায় কিতা আমার ফুরির লগে আর আমার লগে কিতা বেজাল লাগাই দিবো না কিতা? ইতা তুমি কুনুদিনও পারতায় না। যাও, তুমি ভিতরে যাও। তাইন যে ইলাখান কততা কররা, আমরা কিতা মাতিনি কুনতা? কুনতা দেখিও না দেখার ভান করি। আম্মা, আপনে এমন একটা কথা কইলা, আমি লেখাপড়া করাম গতি কিতা আমার সংসারর বিষয় কিতা আমি কিছু মাততে পারতাম না নি? ই অধিকার নাই নি আমার? অবশ্যই আমার অধিকার আছে, আর আমি তো তেমন কিছু কইছি না। জি আম্মা, আম্মা, না, তাইন তো খালি ও কথা কইছইন, দস্তখত যে দিলাম, আমি পড়িয়া দিলাম, ওখান আর কি, আর কিছু না। আবার দাও, আমার সাথে রেটটা। আমি দেখি। তাইন দেখো আম্মা একটু। আমি একটু দেখি। আচ্ছা, আম্মা, আপনারা অউ কাম করছইন, অতার লাগি তো আমারে কুনু বিষয়ে আপনারা মাততে দিরা না। কোন কাম? কিতা আমার লগে কিতা? কিতা? কটু কথা কইও না, আম্মা, আমার কাছে এসে ইয়া। আমি কটু কথা কইরাম? তুমি কিতা সিগনেচার কররায়, তুমি বুঝছো? তুমি কিতা করলা যে? শিক্ষিত অইছো যখন, এটা ভিতরে রাখলে, এনে কও। ইনো লেখা কিতা জানো নি? তুমার যত জায়গা সম্পত্তি স্থাবর যা কিছু আছে, সব কিছু তুমি তুমার বইনরে, তুমার সৎ জ্ঞানে সারা তাইনর নামে লেখিয়া দিলায়। বুঝছো? কিতা গো আম্মা? ও তো বুঝলাম, আমার লগে আমার বউর কেনে সব সময় খালি হাফ আর নেউলর মতো লাগাইয়া দিতায় চাও। তুমি নু কইলায় গো, আমার সম্পত্তি সব হারাই নেবি। তুমার দামান্দে ইখান করিয়া বার করছইন, ওখানে দস্তখত দেওয়া লাগে। অখন দেখি সব সম্পত্তি তুমার ফুরিয়ে নেবি। আমার কোনো দোষ নেই বাবা। আমার বউ শিক্ষিত, তুমার তো ভালা লাগে না, নায় নি? শিক্ষিত গুণ পাইছো নি অখন? শিক্ষিত কি জিনিস? আমি যদি সব তখন লাগি ঘুমাই। বাবারে, আমার কোনো দোষ নাই। সবটা করাইছে ও আমার লুভি ফুরি, আর ও আমার দামান্দে। তারা দুজনে খুব পরামর্শ দিয়া আমারে অতখান করানি অইছে। আমি কুনতা জানি না। না গো মাই, তুমি দুয়া তুলসী পাতা। আমি জানি তো, তুমি দুয়া তুলসী পাতা। সব দোষ লগে তারা। ওরে বাবা, তারা তো। ওই গো মাই। তারাই তো করাইছে। কোনো গো মাই, আর বদনাম তা করিও না। চটাং চটাং খান তা আর করিও না। বুঝছো? তুমি আমার হাতন মা। তুমি হাতন মা। কিন্তু আমি কোন সময় তুমারে হাতন মা ভাবছিলাম না। কিন্তু তুমার কাজে কর্মে প্রমাণ করলায় যে হাতন মা কোনোদিন আপন মা হয় না। আবার দেখ, দেখ তুমি। দেখছো নি কারবার? আম্মা এখন হকল দোষ তুমার উপরে আর আমার উপরে দিলাইছে। চুপ থাকো। না, কেউর দোষ নাই। দোষ খালি আমার, আমরা জামাই বউ। কত মাইর খাবাইছো আমার বউরে। তাও মূর্খ বেটা অইয়া আমার শিক্ষিত বউরে মারছি। অখন পাইছো নি শিক্ষিত বউর গুণ? আম্মা, মাছ তো মারাইছো। মজা মজায়। রামদু অইছে, সমস্যা নাই, মজা মজায় করি খাইয়া। আর রাখা লাগতো না গো মাই, আর না গো মাই, অত ফুয়াক দেখাইও না গো। উপরে উপরে মায়া করে রানি তলে দি গো মাই, হাতটা তুমি। আতে ফুটায় তো রাখাইছো যখন, আর আছে। ও মাই, আর উনাইও না, আর উনাইও না। যাও, বিসমিল্লাহ করো। যাও, আল্লাহ ভরসা। আমি কই যাইতাম বেটা? ও মাই, আমি কিতা করতাম? আমার বাপে কিতা আমারে যেলা দিছো, তোমারে ওলা দিছো, তোমার ফুড়িরে ওলা দিছো।